శ్రీమాత్రే నమః. శ్రీ వినాయకాయ నమః. శ్రీ విఘ్నేశ్వర అష్టోత్తర శతనామ స్తోత్రం. వినాయకో విఘ్నరాజో గౌరీపుత్రో గణేశ్వరః స్కందాగ్రజో వ్యయః భూతో దక్షో ద్యక్షో ద్విజప్రియః అగ్నిగర్వచ్చిదింద్ర శ్రీప్రదో వాణీప్రదో వ్యయః సర్వసిద్ధిప్రదా సర్వతనయः సర్వరీప్రియः సర్వాత్మకः సృష్టికర్తా దేవోనేకార్చితः శివः శుద్ధో బుద్ధిప్రియ శాంతో బ్రహ్మచారీ గజాననः ద్వైమాత్రేయో మునిస్తుత్యో భక్తవిఘ్నవినాశనः ఏకదంత చతుర్బాహు చతురశక్తి సంయుతः లంబోదర శూర్పకర్ణో హరబ్రహ్మావిదుత్తమः కాలో గ్రహపతిః కామీ సోమసూర్యాగ్నిలోచనः పాశాంకుశధర చండో గుణాతీతో నిరంజనः అకల్మష స్వయం సిద్ధ సిద్ధార్చిత పదాంబుజः బీజపూరఫలాసక్తో వరద శాశ్వతః కృతి విద్వత్ప్రియో వీతభయో గది చక్రీక్షు చాపధృత్ శ్రీధోజ ఉత్పలకరः శ్రీపతిः స్తుతిహర్షితः కులాద్రిభేత్తా జటిలः కలికల్మషనాశనः చంద్రచూడామణిः కాంతः పాపహారీ సమాహితः ఆశ్రిత శ్రీకర సౌమ్యో భక్తవాంఛితదాయకः శాంతः కైవల్యసుఖద సచ్చిదానంద విగ్రహः జ్ఞానీ దయాయుతో దాంతో బ్రహ్మాద్వేష వివర్జితः ప్రమత్తదైత్యభయదः శ్రీకంఠో విబుధేశ్వరः రమార్చితో నిధిర్నాగరాజయజ్ఞోపవీతవాన్ స్థూలకంఠः స్వయం కర్తా సామఘోషప్రియः పరः స్థూలతుండో గ్రనిర్ధీరో వాగీశः సిద్ధిదాయకः దూర్వాబిల్వప్రయో వ్యక్తమూర్తి రద్భుతమూర్తిమాన్ శైలేంద్రతనుజోస్తంగ కేలోనోస్తుకమానసः స్వలావణ్యసుధాసార జితమన్మథ విగ్రహः సమస్తజగదాధారో మయీ మూషకవాహనः హృష్టా స్తుష్టः ప్రసన్నాత్మా సర్వసిద్ధిప్రదాయకः అష్టోత్తరశతేనైవం నామ్నాం విఘ్నేశ్వరం విభుం తుష్టావశంకరः పుత్రం త్రిపురం హంతుముద్యతः యః పూజయేదనేనైవ భక్త్యా సిద్ధివినాయకం దూర్వాదళై బిల్వపత్రైః పుష్పైర్వా చందనాక్షతైః సర్వాన్ కామానవాప్నోతి సర్వవిఘ్నైః ప్రముచ్యతే ఇతి విఘ్నేశ్వరాష్టోత్తర శతనామ స్తోత్రం సంపూర్ణం. ఓం శ్రీ వినాయకాయ నమః. ఓం శ్రీ గణేశాయ నమః. స్వస్తి.